హాయ్ వెల్కమ్ టు YOYO Cine Talkies. తన గలంతో కోట్లాది సంగీత ప్రియులని అలరించారు గానకోకిల లతా మంగేష్కర్. ఆ గానానికి వసంతమే తప్ప శిశిరం లేదు, భావమే తప్ప భాష తెలీదు. ఆ గలంలో జాలువారే పాట వింటే ఆ గాన మాధుర్యానికి సాటి పోటీ రాగల గలం మరొకటి లేదనిపించేంతటి తీయని గానం ఆమెది. దశాబ్దాలు గడిచిన మాధుర్యం తరగని స్వరం ఆమె సొంతం. ఆ గొప్ప గాయని బాలీవుడ్ నైటింగేల్ లతా మంగేష్కర్. నేడు లతాజీ 91వ పుట్టినరోజు జరుపుకుంటోంది. ఈ నేపథ్యంలో ఆమె గురించి మరిన్ని విషయాలు తెలుసుకుందాం. లతా మంగేష్కర్ ఈ పేరు తెలియని సంగీతాభిమానులుండరు. 7 దశాబ్దాలుగా ఎంతో మంది శ్రోతలను తన స్వర మాధుర్యంతో అలరిస్తూనే ఉంది స్వరం. వయసు 90లో పడిన లతా గాన మాధుర్యంలో ఎలాంటి మార్పు లేదు. అది యుగల గీతమైన, జానపదమైన, గజల్ గానమైన, కవాలి రాగమైన, భక్తి గీతమైన ఆమె గొంతులో అలవోకగా సాగాల్సిందే. ఎలాంటి సాహిత్యానికైనా తన స్వరంతో పట్టం కట్టే అపురూప గానగీతికే లతా మంగేష్కర్. ఎన్నో అద్భుత గీతాలకు తన స్వరంతో ప్రాణప్రతిష్ఠ చేసిన లతా మంగేష్కర్ 1929 సెప్టెంబర్ 28న మధ్యప్రదేశ్లోని ఇండోర్లో జన్మించింది. తల్లిదండ్రులు దీనానాథ్ మంగేష్కర్. శుద్ధమతిలకు మొదటి సంతానం ఆమె. మాటలు వచ్చే వయసు నుండే పాటలను నేర్చింది గానకోకిల. చిన్నప్పుడే తండ్రి దగ్గర సంగీతంలో ఓనామాలు నేర్చుకుంది. ఆ తర్వాత ప్రముఖ హిందుస్థానీ సంగీత విద్వాంసులు అమనాథ్ అలీ ఖాన్ శిష్యరికం చేస్తుంది. 13 ఏళ్ల వయసులోనే తండ్రి చనిపోవడంతో అప్పటి నుంచే కుటుంబ పోషణ భారం లతాజీపై పడింది. హిందీ చిత్రసీమలో ప్రముఖ సంగీత దర్శకులందరితో పాట పాడిన ఘనత ఆమె సొంతం. ఎస్.డి. బర్మన్, ఆర్.డి. బర్మన్, లక్ష్మీకాంత, ప్యారిలాల్ వంటి అగ్ర సంగీత దర్శకులందరితో కలిసి లెక్కలేనన్ని పాటలు పాడారు. లతా మంగేష్కర్ మొదటిసారిగా మరాఠీ మూవీలో పాడారు. అయితే ఈ మూవీ విడుదలయ్యే సమయానికి ఆమె పాటను తొలగించారు. లతాజీ కెరియర్ స్టార్టింగ్ లో ఎన్నో విమర్శలు ఎదుర్కొన్నారు. గులాం హైదర్ ప్రోత్సాహంతో మజ్బూర్ సినిమాలో దిల్ మేరా తోడా పాట పాడారు లతా. ఈ పాట విన్న వారంతా లతాను విమర్శించారు. ఆ విమర్శలను ఛాలెంజ్ గా తీసుకున్న లతాజీ ఉర్దూలో సంగీత శిక్షణ తీసుకున్నారు. కొంతకాలం తర్వాత దిలీప్ కుమార్, హేమమాలిని నటించిన మధుమతి సినిమాలోని ఒక పాటను పాడారు. ఆ పాటకు మొదటి ఫిల్మ్ఫేర్ అవార్డును అందుకున్నారు లతా మంగేష్కర్. దాంతో తన సత్తా ఏంటో నిరూపించుకున్నారు. సినీ నేపథ్య గానంలో శిఖరాగ్రాన చేరిన లతాజీకి మహాల్ సినిమాతో మంచి గుర్తింపు వచ్చింది. ఈ సినిమాలో అయేగా పాటతో లతాజీ దశ తిరిగింది. మహాల్ సినిమా హిట్ కావడంతో లతాజీకి వెనుదిరిగి చూసుకోలేదు. ఆ తర్వాత వచ్చిన ఆగా, శ్రీ 420, చోరీ చోరీ, హైవే నెంబర్ 44, దేవదాస్ వంటి చిత్రాలు లతాజీని బాలీవుడ్ లో తిరుగులేని గాయనిగా నిలబెట్టాయి. 1960లో నౌషాద్ అలీ సంగీతంలో వచ్చిన ముఘల్-ఏ ఆజం సినిమాలో పాడిన ప్యార్ కియాతో డర్నా కియా పాట లతా మంగేష్కర్ ఖ్యాతిని శిఖరాగ్రానికి చేర్చింది. సంగీతంలో ఉన్నత శిఖరాలను అధిరోహించిన లతాజీ 1990లో సొంత ప్రొడక్షన్ హౌస్ ను స్థాపించారు. ఈ సంస్థ గుల్దార్ దర్శకత్వంలో లేఖిని మూవీ తీశారు. ఈ మూవీలో పాడిన పాటకు గాను లతాజీకి నేషనల్ అవార్డు వరించింది. లతా మంగేష్కర్ మొదటిసారి తెలుగులో పాడిన పాట తెలుగు ప్రేక్షకుల్ని అలరించింది. సంతానం సినిమా కోసం ఆమెతో పాడించిన పాట తెలుగు ప్రేక్షకులను హాయిగా నిద్రపుచ్చింది. అంతేకాకుండా ఆఖరి పోరాటం సినిమాలో తెల్ల చీరకు అనే సాంగ్ ని కూడా పాడింది లతా మంగేష్కర్. ఈ పాటలు విన్న తర్వాత ఆమె బాలీవుడ్ సింగర్ అంటే ఎవరు కూడా నమ్మరు కూడా. అమరవీరులను నివాళులర్పించడమే కాదు, దేశభక్తి గీతం వందే మాతరం కూడా అంతే పాపులారిటీని సంపాదించింది. రెహమాన్ మ్యూజిక్ డైరెక్షన్ లో వచ్చిన ఈ గీతం దేశభక్తి గీతాల్లో టాప్ రేంజ్ లో నిలిచింది. దేశభక్తి గీతాలను ఆలపించడంలో కూడా లతాజీ తనకు తానే సాటి అనిపించుకున్నారు. రాజశ్రీ ప్రొడక్షన్ లో లతా పాడిన పాటలు బాలీవుడ్ లో ఇప్పటికీ ఎవర్ గ్రీన్ గా నిలిచాయి. మైనే ప్యార్ కియా, హమ్ ఆప్కే హై కౌన్ సినిమాలో ఎస్పీ బాలుతో లతా పాడిన పాటలను హమ్ చేయని సంగీతాభిమాని లేరంటే అతిశయోక్తి కాదు. ఈ తరం హీరోయిన్స్ కు సరిపోయే గలం ఆమె సొంతం. తరాలు మారిన చెక్కు చెదరని ఆ స్వరానికి ఎవరైనా ఫిదా అవ్వాల్సిందే. మణిరత్నం, షారుఖ్, రెహమాన్ కాంబినేషన్ లో వచ్చిన దిల్సే సినిమాలో జియా జిలే సాంగ్ లతా స్వరం అందించిన స్వరకళల్లో ఒకటి. లతా మంగేష్కర్ ఎన్నో అవార్డులను అందుకున్నారు. 1948 నుంచి 1978 వరకు దేశ విదేశాల్లో కలిపి 36 భాషల్లో 50,000 పాటలు పాడిన ఏకైక గాయనిగా గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ లో పేరు సంపాదించుకుంది. ఈమె గానకోకిల అనే బిరుదును సొంతం చేసుకుంది. 1969లో పద్మభూషణ్, 1999లో పద్మవిభూషణ్, 2001లో భారత అత్యున్నత పౌర పురస్కారం, భారతరత్న వంటి పురస్కారం అందుకున్నారు. ఆమె గాత్ర మాధుర్యానికి పరవశించని ప్రేక్షకులుండారు. ఎన్ని పురస్కారాలు అందుకున్నా ఆమె ప్రతిభ ముందు అవన్నీ వెలవెలబోతాయి. ఆ మధుర గాయని గురించి ఎన్ని చెప్పినా ఇంకా ఏదో మిగిలే ఉంటుంది. అదే లతా మంగేష్కర్ గాన మాధుర్యంలో ఉన్న గొప్పతనం. సినీ సంగీతంలో తన గలంతో ఎన్నో అద్భుతాలు చేసిన ఈ మ్యూజిక్ లెజెండ్ కు మరోసారి విషస్ అందిస్తోంది YOYO Cine Talkies.
హలో, మిమ్మల్ని సినీ సెలబ్రిటీస్ రియల్ స్టోరీస్ ఏంటో తెలుసుకోవాలనుందా? లేటెస్ట్ గా రిలీజ్ అయ్యే మూవీ రివ్యూస్ నేను చెప్తే వినాలనుందా? ఇంకెందుకు ఆలస్యం, యోయో సినీ టాకీస్ ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్. అన్నట్టు ఇంకో విషయం మర్చిపోయాను, కింద ఒక గంట సింబల్ ఉంటుంది, దాన్ని లాగి బట్టి ఒక్కటి కొట్టండి.